네, 안녕하세요. 도야입니다. 네, 오늘은 일요일이고요. 지금 아침 일찍 나왔는데요. 오늘은 제 친구랑 통영 매물도를 가려고 일찍 나왔습니다. 원래 우도를 갈라 했는데 배편이 너무 일찍밖에 없어가지고 매물도에서 10시 50분 배를 타고 들어갈 예정입니다. 어제는 날씨가 흐렸는데 오늘은 다행히 하늘이 되게 푸릅니다. 미세먼지도 없는 것 같고 날씨가 좋네요. 친구 기다리고 있습니다. 출발합니다. 출발합니다. 인사해라. 안녕하세요, 조아입니다. 안녕하세요, 조야입니다. 네, 지금 통영 소시장에 들어왔습니다. 네, 들어왔습니다. 도다리 쑥고개 시장입니다. 도다리 쑥국 아침 식사. 여기서 안주거리를 사가려고 들어왔습니다. 일단 한 바퀴 돌아보겠습니다. 비싸 보인다. 끝인가? 몰라? 아, 신발 뭐. 아까 그쪽이 길더라. 그쪽이 길다. 그쪽이 길다. 오케이. 근데 저기 할머니들 여기서 이렇게 해 떠주는 것 같다. 개당. 회랑 또 뭘 사가지? 일로 가볼까? 여기 그래. 아, 여기 기네. 봤나? 아, 이게. 이렇게 막 할 수 있는 게 없잖아. 아, 여기서 그냥 해 바로 떠주는 거. 잠깐만 마트 가서 마실 거는 그런 거 몇개 샀다. 그러겠다. 그것도 샀다. 더 샀다. 차가 멀어서 들고 어떡하지? 있어야 된다. 회 사러. 회 살까 일단? 시락국에 회가 살까? 시락국에 한 그릇 사고. 시락국 먹으러 왔어요. 회 좀 사가려고 하는데요. 네. 어떻게 같이 해드릴까요? 섞어서 그냥 몇 분이서 드실 두 거예요? 명이서 먹을 건데 한 분이요? 포장 해가려는데 네네네. 한 3만 원 하면 되나요? 작을까요? 아니, 저기 한 3만 원씩 될 것 같은데요. 멀리 가서 가실 거예요? 저 매물도 아, 점에 가서 드실 거예요? 그럼 아이스박스를 해드릴게요. 밀치 많이 드시거든요. 네. 이거. 이거 한 마리 해드릴 거예요. 네, 감사합니다. 니네 가방 진짜 이가마 사지 마세요. 가방 바꾸고 싶다. 조이터 이거 먹어. 조이터 뭐 이거 하여튼. 근데 이거 에어 프로인가? 에어 뭐예요? 많이 들어간다 이거. 60 플러스 15. 길다니까 맞지? 가방 바꾸세요. 발토르가 짱입니다. 발토르 70m 사세요, 님들. 형님들. 발토르 70m. 형님들. 터미널 입장. 혹시 모르니까 이게. 발권 가보자. 매물도 없는.
편만 주십시오. 편만. 자, 오른쪽으로 가십시오. 고생. 파라다이스. 파라다이스. 오른쪽으로 가라는 거. 여기 매물도고. 여기 매물도가 있네. 욕지 아일랜드. 맞나? 욕지 아일랜드. 잠깐 맞나? 몰라? 한솔 2호인데. 한솔 2호 아니야? 2호? 조 잔교. 물어보지 뭐. 내 물어보. 어디 가는데? 메인쇼예요. 여기 아니에요. 몇 번? 야간으로 가십시오. 타면 되나 이거? 이상. 근데 이상한 데 갈 수 있다. 가서 앞에 가서 물어보면 되나? 맞네. 아 저기 배가 2대 있네. 누가 내불렀나? 매물도 적혀져 있네. 우리 당금에서 내는 데니 당금. 그때 빌 누르면 되나? 버전. 어서오세요. 미친 갈까? 위로 올라갈까? 조심아. 무서워. 보기만 해도 심어 올라버린다. 네, 여기 있을래? 비방하시는 분 일로 가세요. 저기 놓으세요. 같이. 예. 어디 갑니까? 다른 목적지. 매물도예요. 매물도 단거? 아, 마지막이니까 그거 놓으세요. 아, 벌써 저다 한 잔씩 하지. 위에 올라가 있을래? 아니면 정 안 되면 보고 있거든. 야, 근데 좀, 이제 약간. 엄청납니다, 여기. 월드워 제트 좀비를 피해 매물도로 도망가는 현장. 어허! 비경하고 사진 찍어줘. 자, 야 너 먹어, 자식아. 얘 먹으래. 근데 여기 완전 그건데. 얘네 매일매일이 잔치다. 걔네들 너무 많이 먹어. 좀 발상했네. 무섭다 얘네. 오. 한번 해볼래? 개꿀잼. 야 먹어. 너 귀엽다. 야 너 귀여워. 얘 뭔데? 거의 얘 내가 소화하는 애다. 너무 가까워. 야 알겠어. 눈 마주쳤어. 자 먹어. 자. 자, 무서워! 너무 더 앞으로 해야지. 야, 무서워! 안 할래. 자, 와라! 나 장갑이라도 끼고 있으면 안 무서울 것 같은데. 무서워. 안 할래, 그냥. 내 손가락 먹을 것 같아. 심장이 쫄깃쫄깃해졌어. 얘 봤다! 네, 방금 배에서 내렸습니다. 여기 가야 되는 거 아닌가? 분교? 맞아. 분교? 맞다. 좀만 가면 되네. 일단 분교 위로 분교. 파란 선 따라 가면 된다고 말해줘. 안녕.
이건 왜 어떻게 올라갔지 산에? 어씨. 박지를 향해서. 오늘 근데 미세먼지가 매우 안 좋음이라서 아쉽네요. 매물 또 일찍. 맞네. 현금 있나? 있어. 안녕하세요. 누구냐? 예. 1박 어디야? 예. 2박은 되기. 네. 네, 여기요. 되게 딸랑거리네. 아, 우리 끄트머리 하면 되겠다. 어디 할래? 여기 요 끄트머리. 저 셰프 옆에. 이쪽이 낫지 않나? 아, 저쪽이 낫나? 이거 여기 테이블 있길래. 네 편한 대로 해라. 그러게. 메이크 안 깔아도 돼. 도착했습니다. 일감 트레킹 가는 길인 겁니다. 도착했습니다. 자, 이제 낮잠 다 자고 트레킹 가보겠습니다. 빨리게.
바람이 엄청 많이 붑니다. 장난 아닙니다. 그러나 우리는 회를 먹고 있습니다. 아우 아우 시원하다. 아씨 장난 아닌데. 아 컵 앞접시를 써야겠다. 이게 일단 존나 흘릴 거. 바람이 너무 많이 불어. 앞표치도 없네 그러게. 아 저녁 때는 더 심해질 거 아니야. 앞표치 댄스. 미안 형도. 맛은 있나? 이가 맛없을 수가 있나? 맞다 이거. 쫄쫄하네. 바람 불어도 맛있지. 굿. 시식해주세요. 앞에는 섬이 보이고 바다가 보이고 바람을 피해서 안으로 들어왔습니다. 도저히 안 되겠어요. 도저히 안 되겠어요. 안에 왔어요. 지지! 이거 한번 열어봐. 아우 먹자. 먹어보자. 김치랑 대패 삼겹살. 이 정도면 이제 아니었겠나? 아 진짜 맛있다. 근데 뭐 진짜 맛있진 않지만 고기 먹다 보니까 확실히 맛있다. 소주 한잔 하자. 소주. 바람 오는 날에. 잘 잔다. 너 자꾸 왜 와? 고기 줄까? 맛있니? 이제 가. 이제 없어. 눈은 무서워가지고 고양이 무서워. 이제 가. 안 줄 거야. 너무 많다. 나도 문이 너무 열리다. 전화해보세요. 인조씨 전화해보세요. 박성진 씨에게 전해보겠습니다. 전화해서 우리 식량을 보입해야 됩니다. 진짜 배부르다. 밤은 길고 아직 5시밖에 안 됐어요. 인증. 아 참치 먹고 싶다. 좀 했지 있기는. 뭐 많다. 뭐 많진 않은데. 아 스팸도 있네. 사장님, 예, 안녕하세요 사장님. 저희 좀 뭐 물건 좀. 예, 사장님 안녕하세요. 여기 물건 좀 사러 왔는데요. 아, 얼마나 걸릴까요? 1시간이요? 연락 좀 달라고. 아, 예, 알겠습니다. 그럼 요거 혹시 그럼 한 시간 있다 다시 올게요. 예. 이제 해가 지려고 하고 있고요. 일몰을 따기는 볼 수 없는 미세먼지입니다. 여기는 좀 보이네 저거. 멈춰진 시간 속에 저희는 지금 꿀잠을 자고 그대를 영원토록 머물고 싶어. 저희는 오늘
잠을 좀 자고 다시 구판장으로 내려가고 있습니다. 그대를 나의 숨에 가득 안고서 멈춰진 시간 속에 제 점수는요. 그대와 영원토록 머물고 싶어. 짝짝짝. 안녕하세요, 박정훈입니다. 나이는 1962년 22살입니다. 뭐야 씨, 거꾸로 먹나. 1962년생 22살입니다. 준비한 노래는 오늘 같은 밤이면입니다. 오늘 같은 밤. 이렇게 타고 올라갑니다. 타고 올라갑니다. 겟, 셋, 레디. 레디를 get 레디. 그러니까 우리는 굽는 동시에 휴대폰을 뒤집어버리는 이렇게 탄력으로 무게 무게로 가장 많이 뒤집은 사람이 이기는 거야? 그렇지. 이거는 뚝보대 자존심이 걸린 거야. 그것만 느끼고 있어. 친구랑 런천 미트 구워서 먹고 자, 고양. 저 폰으로 뜨겁다. 고양이 뜨겁다. 영화 한 편 보고 좀 놀다가 자려고 합니다. 아, 동물도 너무 귀엽다. 예, 이제 다 마무리했고요. 영화 네, 이제 다 마무리했고요. 영화 보고 먹을 거 다 먹고 이제 사진 타임랩스 걸어놓고 이제 자려고 합니다. 하늘에 별이 많이 보이네요. 그럼 취침하고 내일 뵙겠습니다. 굿나잇. 안녕하세요. 방금 이제 일어났고요. 날씨가 좋네요. 해는 다 떴습니다. 푹 잤네요. 간만에 캠핑장 와가지고 푹 잔 것 같습니다. 좀 더 쉬다가 배는 12시인가? 그 정도 되는데 좀 쉬다가 친구 일어나면 아침 먹고 철수하겠습니다.
아침에 이렇게 앉아서 쉬고 있으니까 너무 좋습니다. 햇빛 따뜻하고 파도 소리도 들리고 고추 참치 햇반 먹어라 먹어도 된다. 산시 햇반에 런천 미트 컵라면. 밥 익었어. 익었어? 맛있어? 오이시. 밥은 익었는데 라면이 안 익어. 먹었나? 국물이 벌써 다 식었어. 네, 이제 한 12시 다 되거든요. 이제 정리하고 철수하겠습니다. 바람이 엄청 많이 불고 있습니다. 갑니다. 여러분 갑니다 이제. 네, 놀러 오세요. 안녕. 안녕. 집에 가자.